কও, তোমার চউখে নাকি আমি নিজে সাক্ষী। হ্যাঁ, ওই তুমি বেইমানি মাতো না নি? তে ইনো একজনে যদি একটা মারে, তোমার দুইয়া মিল তুমি মিলাইতো না। হাছা কথা বুঝে তো। অতএব একমাত্র আমি তোমারে বাঁচাইয়া আনছি। তোমার হনো মৃত্যু অই যায়। হাছা না মিছা? তোমার মৃত্যু অই যায় কিন্তু। কিন্তু আমার এলাকার, আমার যে চিনে গতিকে সম্মান করছে আমার। হ্যাঁ, সম্মান করছে ও কারণে, ঠিক আছে? অখন তুমি সবটা কইতে অইবো তুমি। তোমার লগে লগে কে কে আছে ভাই? রেকর্ডিংটা অর তো। আচ্ছা, ঠিক আছে, রেকর্ডিংটা তুমি, তোমার লগে আজকে কে আছে, তার নাম কও, তার ঠিকানা কও। প্রথমে যেগু আছিল, ওগুর নাম কও, যেগে তোমার হাতে মোবাইল দিছে। যেগে তোমার হাতে মোবাইল দিছে, ওগুর নাম কও। আস্তে। তোমার লগে আজকে যে ফোন পাস করছে, পাশাপাশি, ইগু আমরা জানি, আমরা সব টেকনিক জানা আছে যে কিলান ফোন চুরিয়া বর্তমানে। আমি মারমু, মারি আই গেছে তুমি, এ দিব আরেকজনের কাছে, তখন ধরা মানুষ নাই। বুঝছো নি? এগুলো নতুন টেকনিক, তা করছে নাইজেরিয়ায়। বুঝছো নি ব্যাপারটা? তো এই যে তুমি করছো, আজকে তোমার লগে যে আরো কয়জন আছিল, মেইন যেগে তোমার ফোনটা দিছে, ফোনটা দিছে তোমার, আমি দেখছি, এর নামটা কিতা? আপন। হ্যাঁ? আপন। আপন। এর বাসা কোন জায়গা? বাসা লাউবাজার, তোমার জানি। আচ্ছা ভাই, একটা মিনিট, আমি তার একটা প্রশ্ন। হ্যাঁ, ঠিক আছে। তুই শুন ভাই, কোন দোকানো আছলে? ফোকাসো না, হাটছো না, হাটগিলার? সাদ ভাই, ও যখন করছেন যে, ও, সুরমণি। মিলেনিয়াম যেন? বিটুবি, বিটুবি। বিটুবি। ও, আচ্ছা। বিটুবি। আল্লাহ রে ভাই, এমন একটা নাম কইলে রে। এমন একটা নাম কইলে তুই বেটার ইজ্জত মারলি। লাইভও চলে রে মাঝে। লাইভ চলে কিন্তু, বুঝছস নি? শাহেদর নাম শুনলে তোরে সিসি দিবা, তারে সিসি দিবা। বালা করি কও, বালা করি কও। তোমার কয়গু আছে, গো কইলাও, শেষ। আচ্ছা, আপন বাসা লাউবাজার, ভাই, আমার তো আপন বাসা লাউবাজার। আর কে আছে আজকে? আর কে আছে? আর কে আছে? আর কেউ নাই। আর তোমার গ্রুপো কে কে আছে? একটা মিনিট, একটা মিনিট, একটা মিনিট। আর কে কে তোমার গ্রুপো? আর কেউ না ভাই, তোমার আন্ডারে সবটা চলে। গ্রুপর না ভাই, ও হে আসলো আমার লগে, হে দিছে আমার কাছে। বিশ্বাস করুক। হে দিছে, ওই একজন আছে তোমার। মানে তুমি আর তোমার অর্ধাঙ্গিনী, মানে অর্ধাঙ্গিনী টাইপ, মানে ফ্রেন্ড আর কি, অর্ধাঙ্গিনী ওখানে আমি গুছাই, বুঝছো নি? বউ হয় অর্ধাঙ্গিনী, বুঝছো নি? ও তো তার আশরা। হ্যাঁ, তোমার ওই একজন লগে, ওটা বিশ্বাস করবার কথা নি। তুমি কিন্তু কোনো, তুমি কিন্তু হাছা কথা কইরায় না। পরে মারলে, পরে মাইর খাওয়া পরে যেন সবটা যেন স্বীকার করে, ওখান ঠিক আছে। না, তোমার সদস্য সবার নাম কও না। লাগছে। ভাই, এই, একটা মিনিট। আমি এখন তোরে কেউ টাচ করতো না, ভাই, যে জায়গা, ভাই, উঠে কেউ মারতে পারতো না। সুজা সুজা কইলে, ও, আমার কথা হুন। সুজা সুজা কইলে, না, ভাই, দেখাইতে তো সময় আলু চাট নিয়ে গেলেন। তুই আলু চাট নিয়ে গেলেন। ভাই, দেখা তো জান বাচ্চে। এক মিনিট। আমারেও মারি দিছে। এখন যে তোরে মারা হইছে, আমরা তোরে বাঁচাই দিছি, চাইর পাঁচ জনে, বুঝছো? 2200। ভাইর উপরে পড়ছে, আমার উপরে পড়ছে, তার উপরে, জাকির উপরে পড়ছে, বুঝছিস নি? কিন্তু তুই সুজা সাপেক্ষ, বুঝছো নি? তোর যতখান আছে, তুই গ্যাং সম্পূর্ণ কইলা, তোর যে ফোনটা যার পাওয়া গেছে, তাইন কই? তাইন গেছে নি? ভাই, তাইন গোয়াইনঘাট গেছে। তাইন গেলা কি নি? প্রমাণ সহ ভাই, বাসা। আমি গেছি, ফিঙ্গারপ্রিন্ট তার মোবাইল তুই নিছস, ঠিক আছে? ঠিক আছে, ঠিক আছে। ঠিক আছে তো? মোবাইল আমার লগরে কি দিছে? এই, মিছা মাতিস না। মোবাইল তুই নিছস, ওখান ক। আপনে দিছে আমার। আপন চাপন বুঝি না। হ্যাঁ, আমার দিছে ভাই। আপনে তোরে আমরা ধরছি, তুই নিছস সুজা হিসাব। এখন তোর আর কার কার নিছস বা তোর গ্যাং কতখান আছে না আছে, তুই ওখান কই তুই ভাই, সুজা হিসাব। গ্যাং নাই, গ্যাং নাই। আপন দে না তুই। ফোন দিছি, নাম্বার দিছি তো। নাম্বার দিছি ভাই। কমেন্টস তোর ছিনতাইকারী হিসাবে তুই অনো জিগাই লোক, এটা তথ্য লোক। আচ্ছা, আছে নি? না, না, হট। তোমারে তো এখন থেরাপি দেওয়া অইবো জুইতে। বুঝছো নি? তোমার মতো মানুষ লাগে আমার জিডি করছে, সাইডে ভাই করছে মাই। হ্যাঁ, এটা হইলো যে আমার হইলো না, আমরা আইনরে আতো নিতাম না। বাস্তবতা। মনে রাখি একটা কথা কই ভাই, আমরা সব সচেতন মানুষ এই দেশো, হ্যাঁ? আমারও তো আপনারা দেখছেন বিভিন্ন আন্দোলনও আমি, আমার অনেকে চিনে, বারবার কইরাম আমি। অতএব ভাই, আমরা মাইরধর মারামারির বিশ্বাসী নাই, মানে কেউরে মারার বিশ্বাসী নাই, হ্যাঁ? এরে মারি আমার কিন্তু আইন খেলে আমরা আইন, কিন্তু আমার কষ্ট হইলো যে আইনর গেছে দেওয়ার বাদে আমরা কিতা হয়, আইনে কিন্তু আবার ফট করে ছাড়ি দে। ভুল কইছি নি? একবারে, একবারে রাইট। একবারে। তো এ তথ্য লইতো নাই। তা আমি একজন প্রেসর মানুষ হিসাবে আমি তো ওই তথ্যটা লইয়া আমরা, আমি হলাম investigation, international investigation, crime ডিপার্টমেন্টর chief, news বাংলার। হ্যাঁ, প্লাস আমি উপদেষ্টা হইলো, কিতা হয়, ডিভিশনাল প্রেস ক্লাবর, ঠিক আছে? ওখন এর লাগি আমি কইলাম, কারণ আমরা হইলাম ন্যায় নীতিত বিশ্বাসী, হ্যাঁ? এর লাগি তোমারে মারার ঠিক নাই আমরা। আমি ওটা কইরাম, তুমি মনে হয় ফক করলিবা, চুর হলে বাঁচিবা, না, না। আমার কথা হলো, আমি আপডেট লইমু থানাত যে এর গ্যাংরে না ধরিয়া, বর্তমানে যে আছেন ওসি, সবরে চিনি আমি, হ্যাঁ, যে তোমারে যদি ছাড়া হয়, তে তান তানরে ধরা অইবো। কিতা কইছি? একবারে রাইট। একবারে 100% একবারে আছে। হ্যাঁ? আপনে এই সিলেট আন্দোলন থাকতে অইবো। সিলেটর সব থাকতে অইবো। মানে আমার কথা অইলো, তারে ধরিয়া তো, একজনরে ধরিয়া তো শেষ করা যাইতো না। কারণ আমার জিন্দাবাজার এলাকাত আমি আরেকটা ইনফরমেশন, ও মাত্র ফোন আইছে একটা, দেখছইন নি আপনারা? তাইন খালি ইটা জড়িত নায়, তাইন বুলে পিক পকেটিংও জড়িত। ও বাবা রে। হাসানি বা, আমি তো প্রমাণ দিলাই তোমারে, প্রমাণ যদি দিলাই, হ্যাঁ, তাইন মোবাইল নাই তো খালি, পিক পকেট, বুঝছো নি? আচ্ছা, ও যে, হো, আজকে যে, ইটা আল্লাহর উসিলা, গতদিনে ওলা একজন আওয়ামী লীগের ধরা অইছে, এরাও আমি বাঁচাইয়া দিছি, ও এরা আছে, বুঝছো নি? এরা আছে। যদি আমি না থাকতাম, তে শাহেদ গ্রুপ আমার সব বাঁচি যাইগো, হ্যাঁ? এ নিয়া কুচি কুচি করলো নে, ও জিগাও, বুঝছো নি? ওলা আমি বাঁচাই আনছি, বাঁচাই আমি আইনের আওতায় আনছি, ঠিক আছে? কিন্তু তোমার কাছে অইলো আমার তথ্যটা দরকার, বুঝছো নি ব্যাপারটা? তুমি আশা আশা কইলাও, আমরা বড় ভাই, আমার মতো করতো না। আমি যদি হাতে আটকিছি আমি, আর না তোমার পাবলিকে যেভাবে ধরছিল না নি, তোমার ও পয়েন্টও শেষ করিল না তারা, বুঝছো নি? এখন কথা অইলো, তুমি আমার কাছে কিতা কয়, কিতা কয়, ওই যেন একজন জান বাঁচাইলে কিতা কয়, তুমি আমার কাছে ইয়া দাবিত আছো। হ্যাঁ, বুঝছো নি কিতা কইছি? এর লাগি তোমারে আমি কইরাম, প্লিজ, তুমি হুনো, আমি কিতা করি জানো, ওই দিনকে ওলা ধরা অইছে মাদ্রাসায় ধরলে, আমি তোমারে কই, তোমার চাকরি নাই, ও কইরাম, লাইভও আমি কইরাম, তোমার চাকরির ব্যবস্থা আমি করিয়া দিমু। চিন্তা করো নি তুমি, দেখরা নি, খালি মানুষে মারিয়া কিন্তু ঠিক করা যায় না। মনে রাখিও, মানুষে মারিয়া ঠিক করা যায় না। আমি ড্রাগ ডিলাররে কাম দিছি আমার রেস্টুরেন্টো, বুঝছো? এর লাগি আমি কইরাম, ইটা আমি কওয়াত যাইতাম নায়। অনো বইয়াও করছি, এর আগে ওই আছলা কতজন, ওলা চুর এগু মাদ্রাসার পয়সা তুলে, তুলিয়া তুলে আমি তারে, তুমি আছলায় নি, তুমি আছলায় নি, ও জিগা, হে আইছে না। আমি কইছি, তোর যদি ব্যবসা করতে, আমি ব্যবসা করাইয়া দিমু। হ্যাঁ, তোমারেও আমি কইরাম, হুনো, আমরা বালা মানুষ গড়ার পথে আছি। হ্যাঁ, এই সিলেট শহরে দেখো, তুমি সিলেটি যদি, তুমি কিলা আরেকজন সিলেটি বইনর ভাইয়র ফোনটা চুরি কররায় রে ভাই? হ্যাঁ, কত কষ্টর ফোন। হ্যাঁ, কত কষ্টর ফোন। তুমি মানুষ, আমার মতো মানুষ, আমার এলাকা, যদি তুমি আমার এলাকার, বারুদখানা ইটা আমার এলাকা, আমারে যদি কইতায়, "ভাই, আমি বিপদো পড়ছি, আমার মা অন না", ইনশাআল্লাহ, ইটা দেওয়ার মতো ক্ষমতা আছে আমরার। বুঝছো নি কিতা কইছি? এর লাগি আমি কইরাম, তুমি ইটা না করিয়া তুমি আজকে বালা পথে থাকতায়, ওই যে তুমি আজকে কও যে তুমি কইতায় তোমার বন্ধুরে, কারণ কুনু খবরো যাইতায় সব, সব কিন্তু খবরো যাওয়া লাগবো, এগুলো মাফ পাইতায় না কেউ। খবরো যাইতে অইবো। তুমি আল্লায় তোমার হাত পাও দিছে, তুমি যদি আজকে দেখতাম আমি তুমি ও বড়িয়ালার লাখান, ও আমার কাপড় বেচে, ও তার নাম কিতা? অয়, ও তো, এইটাই, তারা কত কষ্ট করে। তুমি কইতায় আজকে, বিশ্বাস করো, আমি কাপড় চোপড় সবটা দিয়া ব্যবসা দেওয়াই দিমু। চ্যালেঞ্জ। ই, বুঝছো নি? ওই যে এরারে কই আমি, এর লাগি আমি তোমারে কইরাম। তুমি, আমি কেন নি? ভাই, আপনারা কেউ মারবা না। মানুষ বালা করতে অইলে, মানুষ বালা করতে অইলে না নি, এর চেয়ে বালা পথ আর নাই রে ভাই। ভাই, আমি এটা সুন্দর করে স্বীকার করিলে ভাই। ওই স্বীকার করি। হঠাৎ আমার চোখো পড়লো যে আরো সিএনজিত মানুষ উঠরা, আর আরো জনে পাস করি তান আতো মোবাইল দিলাইছইন। তখন আমি মানে তৎক্ষণাৎ একটা চিন্তা ভাবনা করছি, করিয়া আর কই বাদে যা অইবার অইবো, আগে ধরিলাই তানরে। তো আমি আঞ্জা করি ধরিয়াও তানরে লইয়া হামাই গেছি দোকানো, তো তারা আবার কর দোকান থাকি বারো বারো ইয়র। কিন্তু কেউ একটা মানুষ, আমি এটা চিন্তা করলাম, আমরা সিলেটবাসী, আমার খুবই দুঃখ লাগছে যে সাইডর কোনো মানুষ আগুয়াইছে না। কিন্তু আমার আরো জন ভাই আছলা, আইছইন নি ইনো কান্দাত, ও ভাই আইয়া ধরায় তো আমি একটা সাপোর্ট পাইছি, আর আমার ফ্রেন্ডে ধরছে, ও তিনজনে আমরা আটকাইছি। তাইন ও ভাই আছলা, আর আরো জন আছলা না, তো ওই ভাই। আরে, ও আরো জন ভাই আছলা, তো আমরা তিনজনে আটকাইছি, আটকাই তোর পরে মানুষ আইছইন, পরে ও ভাইও আইছইন, তখন তানরে ও সাইড থাকি তো মানুষ বেশি জড়ো অই গেছইন, ঝামেলা লাগি গেছে, তখন ভাইয়ের মাধ্যমে আমরা ও সাইডে লইয়া আইছি, ও পর্যন্ত আইয়া ভাইয়ে তারে মাতাইছইন, ইয়ে করছইন, কিন্তু এ তো শিকারও আইছে না কোনো অবস্থাতে, কিন্তু এখন এ আইছে তার শিকার, যে হে ইয়ে করছে। আর হে প্রথমে আমারে চাইছে কিছু টেলা, সিসি ক্যামেরা আছে না, দেখলে আপনারা পাইবা, তার লগরটারেও পাইবা। যে বর্তমান যে অবস্থা, এটা যদি চেঞ্জ করতে হয়, তোমার লাইফে পরিবর্তন আনতে হয়, তাহলে তুমি যদি সৎ পথে চলতে হয়, আমরা সব তোমার লগে আছি, সবার পক্ষ থেকে। সুন্দর, সুন্দর। আমরা সব তোমার লগে পক্ষ থেকে, তুমি খালি তুমি নায়, তোমার লগর যারা এটাত আছে, আমি ওয়াদা কররাম, সবরে লইয়াও, সবর চাকরির ব্যবস্থা সবটা করিয়া দেওয়া যাইব। ও আজকে আমি মিডিয়ার সামনে কইয়া দিলাম, বুঝছো নি? এখন তুমি তোমার ও লাইভো, তুমি তোমার ডিটেইলস সম্পূর্ণ কও ভাইর সামনে। ও, তুমি অন্য তোমার ডিটেইলস কও। তুমি কও। সুজা, ও লাখো। বারোখানা ভাই বাসা। বারোখানা। তুমি কিতা করো? আমি চাকরি করতাম। কিতা চাকরি করো? কাপড়ের দোকান, ওই যে আমি বাদ দিলাইছি ভাই। আচ্ছা, বাদ দিলাইছো, বালা কথা। পুরা নাম, বাপর নাম সব। তোমার নাম কও। শৌকত আলী। তোমার আব্বার নাম কিতা? লিয়াকত আলী ভাই। তোমার মেইন বাড়ি কোন জায়গা? শালিবন্দর। শালিবন্দর। এখন থাকো বারোখানা। এখন? এখন থাকি বারোখানা। বারোখানা। তুমি জান ভাই বোন কয়জন? এক ভাই। তোমার আর এক ভাই আছে? আর আমি এক ভাই। তো তুমি একলা? ইনো আমার আব্বার বাড়ি আছে ভাই, এটা। আচ্ছা, তোমার আব্বার নাম কিতা? লিয়াকত আলী। লিয়াকত আলী। তোমার আব্বা আছইন নি? জি না, মারা গেছে। আচ্ছা, এখন তুমি ই মানে জোর লগে তোমার যে সংগঠন যে একটা আছে, জি। ব্ল্যাকমেইলর সংগঠন, এগুলোর লগে কতদিন থাকি তুমি জড়িত? না, আমি ওর লগে কয়দিন চক্কর দিলাম, ওখান থেকে হে আমার কাছে মোবাইল তুমি নেশা করো? জি না। তার পকেট দেখা গেছে, দেখছো নি? না, আচ্ছা। তুমি কিতা খাও? নেশা জাতীয় জিনিস নিশ্চয়ই কিছু খাও। জি না। তোমার চউখে চাইয়া আমরা বুঝলাম তুমি খাও। চউখো মারিছি ভাই। না, চউখো মারা একটা আর খাওয়া অইলো একটা। বুঝছো নি? নেশাখোরর মানুষর চেহারা মুখে চাইলে বুঝা যায় যে তুমি নেশা করো, তুমি নেশা করো, এখানে স্বীকার করো। আর এই জিন্দাবাজার এরিয়ার মাঝে যদি তোমারে দেখা হয়, ও ভাই সামনে আছে, বুঝছো নি? ভাই, যদি একটা তোমার তো ডিটেইল ডকুমেন্টস আছে। এখন চুরে যে পরিমাণ তুমি কালকে তোমার লগর যারা আছে, ভাই, ভাই, ও ভাই, তুমি কালকে কি পরিমাণ মাইর খাইছো না রে ভাই? চুরে আরো তুমি কালকে তোমার লগে যারা আছইন, যারা এই কাজ করইন, তারা সবরে লইয়া তুমি জিন্দাবাজার আমার গল্লির সামনে আইবায়, তোমারে লইয়া আমি বইতাম। তারে লইয়া আইতাম আমি কালকে। হ্যাঁ? এখন তারে ওই একজনই তোমার লগে, আর কেউ নাই। আর এই তোমার সব ফিরিস্তা তোমার লগে। হ্যাঁ, হ্যাঁ, ওটা বিশ্বাস করো তুমি আমারে। হ্যাঁ? তো তুমি তারে আনাও, কও, আমার কিচ্ছু করতো না। এখন তো ফোন বন্ধ, ধরতো না। ফোন ধরতো না। আচ্ছা, তুমি ও মিডিয়ার সামনে ওয়াদা করিয়া যাও, তুমি কালকে ঠিক 6টার সময় তুমি আমার লগে দেখা করবা আইয়া। জি, আচ্ছা। হ্যাঁ, দেখা করবা, আমি তোমার লগে মাতিয়া তোমার একটা সুব্যবস্থা, তুমি যদি চাকরি আসলে কষ্ট করতে চাও, কষ্ট করিয়া জীবনে কিচ্ছু অইতে চাও, এবং যেটা পথ আমরা দেখাই দিতাম পারমু, এটা তুমি কল্পনা করতে পারতে নায়। তুমি কল্পনা করতে পারতে নায়। আর ওটার কপাল বালা, ভাইর লাখান মানুষ সামনে ওরা না, তো অইলে মাইর খাইয়া মরলাই। শেষ। ওলা করছে। গতটা ও ভাই আছে মনে হয়, আছে না? মনে আছে গতটা? ওই না, ওই দিকে, ওই দিকে। এ দুইটা মিছা মাত মাতছে। ফার্স্টে কইছে আবু, সেকেন্ডে কইছে আপন। আপনারা ফলো করে নোটিস করছেন কিনা জানি না, বাট দুই তিনবার মিছা মাত মাতছে। একবার আপন, একবার আবু, একবার সুমন, তিনবার মিছা মাতছে। তার যে বন্ধুর নাম তিনবার মাতছে। তোমার নাম হইলো? আবু কইছিল না ভাই, আপনি তো আসলা। আবুও কইছে। শাকিল। মিছা মাতে কথা। দুইটা না, 6টার সময় আইবায়, দেখবায়, হ্যাঁ, চাও খাইয়া যাইবায়, নাস্তাও করিয়া যাইবায়, হ্যাঁ, আর আমার যতটা করার আমি করিয়া দিব। আমি দিলাম। এই কথাগুলার উপরে আর তোমার কিচ্ছু হয় না, তুমি উবাও। উবাও। উবাইয়া তোমার ও এলাকাত একটা ঘটনা ঘটি গেছে আমার, বুঝছো না? আমি অনো আটকে গেছি, তুমি জানো তো লাইভও পাইরা মনে হয়। ঠিক আছে। ঠিক করো। ও, মানে মোবাইল চলে আর কি, তো আমি এখন মারামারি তুমি করতেছি না, বুঝছো না? ওখান থাকি তওবা করবায়। আমি ফোন দিলাম, আমি আইরাম, বুঝছো নি? বাদে আইরাম, ঠিক আছে? পাঁচ ওয়াক্ত নমাজ পড়বায়, ভাইর লাগি দোয়া করবায়। তারারে একটু সুযোগ দেওয়া, এবং আমি আমার দায়িত্বে নিছি এটা, কিন্তু আমি তান দায়িত্বে নিছি, আমি তানরে সবটা যেটা করতেছেন, চাকরি করতেছেন, আমি চাকরির ব্যবস্থা করমু, আমি তাইন ব্যবসা করতেছেন, ব্যবসার ব্যবস্থা করমু, ঠিক আছে? এখন বাকি হইলো ইচ্ছা, এখন যদি তাইন ইটাত না আইন আগামী কালকে, আমি আপনার কাছে ওয়াদা করাম, তানরে আমি তুকাইয়া বার করমু এবং তান বিরুদ্ধে আমি আইনি অ্যাকশনও যাইমু। ঠিক আছে, এটা হইলো তান কথা। এখন তাইন যদি বদলিতা চাইন তান জীবন, এটা হইলো তান সম্পূর্ণ ইচ্ছা। হ্যাঁ, দরকার হয় তান বাসাত যাইমু আমি, আর ওটা আমি কইলাম, মার লগে দেখা করমু গিয়া। বুঝছো নি কিতা কইছি আমি? তোমার যতটুক যতটা করে তোমারে ব্যাকআপ দেওয়ার লাগি যতটুক, বুঝছো নি, বিনা পুঞ্জিতে, বুঝছো নি, আমার এরকম ইয়ে আছে, আমি যদি ওটা দোকান আনতে কইয়া দেই, বলে তারা কিছু পয়সা, কিছু কাপড় দাও, তারা সবে দিব ইনশাল্লাহ। আমার এই ইয়ে আছে, সম্পর্ক আছে মানুষের লগে, এর লাগি করে আমি কেউ বাকি তোমার ইচ্ছা। আর চুর অইয়া কেউ জন্ম না, আবার আমি কই, আর একটা জিনিস তুমি মনে রাখিও, যে দেখো, আজকে যে কাজটা করছো, এগুলো তো, তুমি তো মুসলমান, আমি মুসলমান, আরো হয়তো সনাতন ধর্মী অনেক আছইন। আমি আমার ধর্মর চিন্তা থাকি কইরাম যে দেখো, আমরা সব মরতে অইবো, মরণ আমরা কিন্তু কিচ্ছু লইয়া যাইতাম নায়, আমরা যা বালা কর্ম আছে, ও কর্মগুলা লইয়া যাইমু। অতএব এই বালা কর্ম করো, আল্লাহর বায়দি চাইয়া। আজকে আমার মতো আমি অযোগ্য মানে একজন সামান্য একজন মানুষে বাঁচাইতাম পারছি তোমার এই কয়েকশো মানুষের হাত থাকি, বুঝছো না? কারণ হইলো আমার মুখ দিয়া, আমার কথা দিয়া তোমারে ইয়ে করছি। কিন্তু আজকে আমি ও ভাইয়াইন্তরে কইরাম যে thank you so much, আজকে যে আপনারা আমারে সম্মান দিছইন, অনেকে হয়তো চিনইন, গতিকে আমারে সম্মান দিছইন। এবং আমার মতো খালি আমি চাই আপনারা সবে ঠিক ওভাবে যদি খালি চুর ডাকাইত ধরিয়া মারামারি লাই আমরা, তে এইগু কিন্তু কিচ্ছু হইলো না, আপনারও লাভ হইলো না, তার বেটার ফ্যামিলির ক্ষতি হইলো। ঠিক আছে, অতএব ভাই প্লিজ আপনারা আমার মতো আজকে সবে মিলিয়া সচেতন নাগরিক হিসেবে আপনারা কাজ করউক্কা, আপনারা মানুষের সুযোগ দেউক্কা, হ্যাঁ প্লিজ। ও যদি এর আমি কিন্তু সম্পূর্ণ লাইভ তুলিয়া ধরমু, যদি আমি তাইন আমার কথা হুনইন, তানরে আমি ফলো আপ করিয়া তান সবটা আপনারা পাইবা ইনশাল্লাহ, মিডিয়াত পাইবা। আমি তোমার একটা কথা অখন কইয়া দিই সবার সামনে, একটা কথা হইলো এই যে তোমার আজকে ঘটনা সব তো লাইভও গেছে গিয়া, অখন তোমার যে পরিবর্তন আইবো জীবনে যদি তুমি করো, আরটা কিন্তু আমরা লাইভও দিমু, তোমার জীবন পরিবর্তন এতই বকিতা অন্য মানুষ যারা আছে এরা উদ্বুদ্ধ হইব। বুঝছো কিতা কইছি? তুমি এগ্রি নি? সবার সামনে, হ্যাঁ? ভাই হুনো, হুনো রে ভাই, তুমি ওই তো তুমি দেখতে হুনতে খারাপ নায় কিন্তু, প্লিজ। হ্যাঁ, তুমি যেছা খানো, বুঝছো নি? তুমি যদি ভালো ইয়া চলো না নি? দোকান দিয়া বও না, না, অবশ্যই। দোকান দিয়া বও না। আর একজন চুররে ভাই বালা করতে গিয়া যতটুকু তান করার, অতটুকু তাইন করবা। আর আমরার অউ যে ভাই সুমন, তাইনও জয়নাল, তাইনও সহযোগিতা করার যতটুকু করা তাইনও করবা। আর ইগু যে মিডিয়াত গেছে, তান কিন্তু বদনাম অর। কিন্তু এর পরিবর্তে যে তাইন যদি ভালা অইযাইন, তে আবার তানরে মিডিয়ার মাধ্যমে, বুঝছো নি কিতা? মিডিয়ার মাধ্যমে তুমি উপরেদি তুলা অইবো। কিন্তু তোমার সহযোগিতার মাধ্যমে, তোমার দেখাদেখি আরো 10 জন চুর, 10 জন চুর, আরো 10 জন চুর ভালা অওয়ার চেষ্টা করবো। কারণ তোমারে এই যোগাযোগ করবো, বুলে আমরা ভালা অইতাম, ভালা অওয়ার সুযোগ করিয়া দেও আমরারে, কার মাধ্যমে তুমি ভালা অইছো বা কিলা অইছো। তুমি একটা পানর দোকান দিয়া যদি বও বা একটা চার দোকান দিয়া বও, তোমার তো লস অইতো নায়। ভাইয়ে যদি সহযোগিতা করইন, তোমার লস অইতো নায়। আমরা হকলে মিলিয়াও তো চাইলে সহযোগিতা করতাম পারমু। কিন্তু তোমার ভবিষ্যতর লাগি, তোমার ভালার লাগি, তুমি যদি ভবিষ্যতে তোমার ভালা অয়, তোমার কর্ম ভালা থাকে, মরার পরে তোমার লাগি মানষে দোয়া করবো। আর কর্ম যদি খারাপ থাকে, তাইলে তোমার লাগি গালি ছাড়া কিচ্ছু অইতো নায়। যেমন শর্টে একটা কথা আছে যে আমি ছোটবেলাত আমার মা বাপে কইতা যে চুরি ধরিয়া, চুরি যে করছে, মানে চোরকে ঘৃণা করো না, চুরিকে ঘৃণা করো। অবশ্যই। মানে এই যে কর্মটারে ঘৃণা করো। কর্মটারে। ঠিক না নি? এই যে কর্মটা করছে, এটা হলো ঘৃণিত। কিন্তু এ যদি আবার চেঞ্জ করতে চায় তার জীবন, আমরা সব আছি, আছি না নি? আছি, অবশ্যই। সব আছি না নি আপনারা? আছি, আছি। অতএব আমরা ওভাবে কাজ করি, হয়, ওভাবে আমরা কাজ করি। তাহলে ঠিক আছে, তোমার লগে আমার কথা, অখন আমি তোমারে লইয়া যাইমু, কেউ তোমারে কিচ্ছু কইতো নায়, ঠিক আছে? ও কথা খুলিয়া তো আছে। তোমার ছাড়িয়ে দেবো। ঠিক আছে ভাইয়া, thank you so much. আপনারা সবরে ধন্যবাদ ভাই, মারামারি করবা না, চুর পাইলে ওলা সকলে সহযোগিতা করবা, ঠিক আছে রে?